శుభ కార్యానికి శ్రీకారం మా వస్త్రాలతోనే ఆరంభం. ఆర్కే కలెక్షన్స్ వారి 5th షోరూమ్ ఇప్పుడు కొత్తపేటలో 2nd ఏప్రిల్ లా గొప్ప ప్రారంభం. ప్రారంభోత్సవ ఆఫర్ ప్రతి 2500 రూపాయల కొనుగోలుపై ఒక చీర బహుమతిగా ఇవ్వబడును. ఆర్కే కలెక్షన్స్ ఆపోజిట్ టు విక్టోరియా మెమోరియల్ మెట్రో స్టేషన్ కొత్తపేట మెయిన్ రోడ్. हेलो अंडी वेलकम टू आरके कलेक्शंस दिस इज सुष्मिता अंदर एलाी अंदर बहुत कदा मेरी कने चैनल फर्स्ट टाइम चूस प्लीज सब्सक्राइब चेंडी अलागे पक्कने बेल आइकॉन क्ली मन एवरीडे अपडेट्स अभी वस्ताई. सो ఒకసారి ఆర్డర్ ప్రాసెస్ అనేది మెన్షన్ చేస్తానండి. మనం ఎవ్రీ సారీకి ఒక కోడ్ ఇవ్వడం జరుగుతుంది. కోడ్ రిలేటెడ్ లింక్స్ అన్ని కూడా మనకి డిస్క్రిప్షన్ లో అవైలబుల్ గా ఉంటాయి. మీరు లింక్స్ పై క్లిక్ చేసినట్లయితే మీ ఫేవరెట్ సారీని వెబ్‌సైట్ లో షాప్ చేసేయచ్చు. सो इवाल्टि एपिसोड लो वी गोना सी दिस ब्यूटिफुल बगलपुरी सारीस अंडी. मंची बातिक प्रिंट्स लो बांधनी प्रिंट्स लो चक्कगा शिबोरी पैटर्न लो अयिते मल्टी कलर सारीस मनकी अवेलेबल गा उन्नाई. डिफरेंट पैटर्न्स लो सीक्वेंस लो सेमी स्टिफ लो सारीस अनेवि चाला ब्यूटिफुल गा उन्नाई. सो लेट चेयकुंडा कलेक्शन चूसेदाम. सो मुंदुगा मनम ओक स्पेशल सारी चूसेदामंडी. दिस ब्यूटिफुल सिल्कोटा सारी अंडी इन जरी वीव्स अन्नमाट. चाला चक्कगा उंदी सारी अयिते मनकी फर्स्ट कलर कांबिनेशन वच्चेसि पिंक विथ रॉयल ब्लू अन्नमाट. सारी प्राइस वच्चेसी मन की 950 रूपीस ओनली अंडी. इंत हेवी सारी की सच एन अफोर्डेबल प्राइस. चाला ब्यूटीफुल गा उंदी सारी कूडा. मरि ओवरऑल डिजाइन एला उंदो सर चूसेदाम. सो चूस्तुन्नारु कदंडी सारी अंत चाला ब्यूटीफुल गा उंदी. हेवी गा कनबडुतुंदी. मनं टॉप बॉर्डर चूसिनट्लयिते मनकि इला चक्कगा कॉन्ट्रास्ट रॉयल ब्लू लो अयिते मनं टॉप बॉर्डर चूडोच्चु. इला ब्यूटीफुल सिल्वर जरी अंता कूडा ज्योमेट्रिक पैटर्न लो अलागे इला ब्यूटीफुल फ्लवर् पैटर्न लो अंता कूडा क्रीपर स्टाइल लो मनं वीव चेसुकुन्नाम. टॉप बॉर्डर अंता చాలా ప్రిటీగా ఉంది. ఈ మధ్య సిల్వర్ జరీ అనేది కొంచెం బాగా ట్రెండ్ అవుతుందండి గోల్డ్ కన్నా కూడా. మిడిల్ పార్ట్ చూసినట్టయితే మనకి ఇలా బ్యూటిఫుల్ బ్యాక్గ్రౌండ్ పింక్లో చూస్తున్నాము. ఇన్ కోటా జరీలో ఇలా బ్యూటిఫుల్గా తీసుకున్నాము. ఆ కోటా పైన మనం ఇలా చక్కటి సిల్వర్ వీవ్స్ అన్నీ కూడా ఫ్లవర్ ప్యాటర్న్స్లో అండ్ స్టెమ్తో పాటు చక్కగా ఆల్ ఓవర్ వీవ్ అనేది చూడొచ్చండి. అండ్ మిడిల్ పార్ట్ మనకు ఫ్లవర్లో జరీతో పాటుగా ఇలా డిఫరెంట్ మల్టీ కలర్లో బ్లూస్ అండ్ గ్రీన్స్ కూడా యూజ్ చేస్తూ వీవ్ చేసుకున్నాము. బాటమ్ బార్డర్ చూసేద్దాం. బాటమ్ బోర్డర్ చూసినట్టయితే వీ కెన్ సీ దిస్ హెవీ బోర్డర్ అండి. చక్కటి కంచి స్టైల్ బోర్డర్ లాగా హెవీగా క్రీపర్ స్టైల్ అలాగే ఇలా బాదాం డిజైన్తో జియోమెట్రిక్ ప్యాటర్న్ని మిక్స్ చేసుకుంటూ ఇలా బాటమ్ బోర్డర్ అయితే కొంచెం పెద్దగా తీసుకున్నాము. 8-9 ఇంచెస్ బోర్డర్ చూడొచ్చు. సారీ పళ్ళు చూసేద్దాం. సారీ పళ్ళు అయితే క్యూట్గా ఉందండి. మంచి షార్ట్ పళ్ళు మంచి జరీ ఓవెన్ పళ్ళు అయితే మనం ఈ సారీలో చూడొచ్చు. सारी ब्लौज चूस हाइलाइट अंडी चाल चक्कगा ऑल ओवर ब्रोकेड ब्लौज मन सारी चूड़ा कॉन्ट्रास्ट ब्लू विथ बोथ सारी प्राइस वे मन की 950 रूपीस ओनली अंडी. वेसकना चाला लाइट वेट कोटास अंटे जनरली लाइट वेट मन की చూడొచ్చు మనం కోటాస్ హెవి. అండ్ ఈ సారీలో ఇంత హెవీ జరీ ఉన్నా కూడా అంత హెవీగా కాకుండా చక్కగా లైట్ వెయిట్గా హాయిగా ఉంది. సారీ ప్రైస్ వచ్చేసి 950 రూపీస్ ఉంది. మనకి ఈ ప్యాటర్న్లో మరికొన్ని కలర్ కాంబినేషన్స్ అవైలబుల్గా ఉన్నాయి. అవేంటో చూసేద్దాం. సెకండ్ కలర్ కాంబినేషన్ వచ్చేసి మనకి దిస్ బ్యూటిఫుల్ కలర్ కాంబినేషన్ అండి. చక్కటి రాయల్ బ్లూ విత్ నియోన్ గ్రీన్ సారీ కాంబినేషన్ అయితే మనకి మరీ ట్రెడిషనల్గా కాకుండా కొంచెం ఆఫ్ బీట్లో చాలా బ్యూటిఫుల్గా ఉంది. And the next color combination is another rare shade andi chakati sea green with pink. So manaki ee pattern lo 3 colors athe available ga unnayandi. And manam next vachesi bagalpuri varieties chusedam. So chustunnaru kadandi ivalti episode lo these are the bagalpuri varieties andi. Andulo manaki first pattern vachesi this beautiful pattern bandhani print lo chustunnamu. Maniki saree first saree aithe chakkati color combination andi. Rare ga ostundi maniki color combination neon green with grey lo aithe chustunnamu. Price vachesi maniki 830 rupees only. Saree anta okka sari chusinatayithe maniki top border vachesi neon green lo undandi. Chaala beautiful ga chakkaga tiny bandhani prints anevi manam కాంట్రాస్ట్ వైట్లో నియోన్ గ్రీన్ పై చూస్తున్నాము. టాప్ బోర్డర్ అంతా కూడా మనకి సారీ వచ్చేసి బోర్డర్ లెస్ స్టైల్లో వస్తుంది. మిడిల్ పార్ట్ చూసినట్టయితే వీవ్ గాట్ దిస్ బ్యూటిఫుల్ గ్రే అండి. గ్రే డిఫరెంట్ షేడ్స్ ఆఫ్ గ్రేలో మనం చక్కగా మిడిల్ పార్ట్ అంతా షిబోరి ప్యాటర్న్లో టైడై ప్రాసెస్లో చూస్తున్నాము. అండ్ ఇన్ బిట్వీన్ మనకి ఇలా పెద్ద పెద్దగా బాంధిని కాంట్రాస్ట్ వైట్ బుటీస్ అనేవి త్రో ద మిడిల్ పార్ట్ మనం చూడొచ్చు. మనం సారీలో మీరు గమనించినట్టయితే మనకి ఇలా చక్కగా వర్టికల్ స్ట్రిప్స్ అనేవి యాంటిక్ థ్రెడ్లో ఓవరాల్ సారీ అనేది మనం తీసుకున్నాము. బ్యూటిఫుల్గా ఉంది. అండ్ బాటమ్ చూద్దాము.
బాటమ్ బార్డర్ వచ్చేసి మనకి సేమ్ నియోన్ గ్రీన్ వెర్షన్ అండి. టాప్లో చూసినట్టుగానే ఇలా బ్యూటిఫుల్గా నియోన్ గ్రీన్ విత్ బాందని ప్రింట్స్ అనేవి బాటంలో చూడొచ్చు. శారీ పళ్ళు వచ్చేసి విత్ గాట్ రన్నింగ్ పళ్ళు అండి శారీలో, బట్ ఇట్స్ వెరీ ప్రిటీ పళ్ళు బికాస్ శారీ పళ్ళులో మనకి ఇలా చక్కగా టైనీ టైనీ సీక్వెన్స్ అనేవి మనం ఎంబ్రాయిడరీ చేసుకున్నాము. మరీ బ్లింగీగా కాకుండా, ఎక్కువ షైనీగా కాకుండా, సటిల్ గ్లోతో చాలా బ్యూటిఫుల్గా ప్రిటీగా ఉంది శారీ పళ్ళు అంతా కూడా. అండ్ బాటంలో మనం టాజిల్స్ కూడా పళ్ళులో చూడొచ్చు. శారీ బ్లౌజ్ చూసేద్దాము. శారీ బ్లౌజ్ వచ్చేసి మనకి ఇలా రన్నింగ్ బ్లౌజ్ వస్తుందండి, బట్ మనం శారీలో చూసినట్టుగా అలా యాంటిక్ థ్రెడ్తో స్ట్రిప్స్ చూసాం కదా, అలా స్ట్రిప్స్ లేకుండా ప్లెయిన్గా ఇలా షేడెడ్ బ్లౌజ్ అనేది మనం తీసుకున్నాము. శారీ అయితే చాలా తేలిగ్గా ఉందండి, నిజంగా చాలా బ్యూటిఫుల్గా లైట్ వెయిట్లో ఉంది. సమ్మర్స్కి అయితే చాలా బాగా యాప్ట్ అవుతుంది. సచ్ అ బ్యూటిఫుల్ శారీ. ప్రైస్ వచ్చేసి 830 రూపీస్ ఓన్లీ. మనకి ఈ ప్యాటర్న్లో మరికొన్ని కలర్స్ అవైలబుల్గా ఉన్నాయి, అవి చూసేద్దాం. సో ఈ ప్యాటర్న్లో మనకి సెకండ్ కలర్ కాంబినేషన్ వచ్చేసి దిస్ బ్యూటిఫుల్ బ్రౌన్ అండి. బ్రౌన్ విత్ మిడిల్లో షేడ్స్ ఆఫ్ రెడ్లో మనం ఈ శారీని చూస్తున్నాం. నెక్స్ట్ కలర్ కాంబినేషన్ వచ్చేసి బ్యూటిఫుల్ గ్రే అండి. మనకి గ్రేతో షేడ్స్ ఆఫ్ పింక్లో ఈ శారీ అనేది చూస్తున్నాం. మనకి షేడ్స్ ఆఫ్ పింక్ అంటే ఏంటంటే డార్కర్ షేడ్స్ నుంచి లైటర్ షేడ్స్ వరకు షిబోరి ప్యాటర్న్లో మల్టిపుల్ కలర్స్ అనేవి మనం మిడిల్ పార్ట్లో చూడొచ్చు ఈ శారీలో. అండ్ నెక్స్ట్ కలర్ వచ్చేసి, నెక్స్ట్ కాంబినేషన్ ఈస్ దిస్ బ్యూటిఫుల్ కాంబినేషన్ అండి. వెరీ రేర్ కలర్ కాంబినేషన్ అని కూడా చెప్పొచ్చు. బ్లూ, డార్క్ బ్లూ విత్ షేడ్స్ ఆఫ్ ఆరెంజ్. షేడ్స్ ఆఫ్ ఆరెంజెస్ అనేవి మనం మిడిల్ పార్ట్లో చూస్తాము. బార్డర్స్ వచ్చేసి మనకి సాలిడ్ కలర్లో ఉంటాయి. అండ్ నెక్స్ట్ కలర్ కాంబినేషన్ ఈస్ అనదర్ ప్రిటీ కలర్ కాంబినేషన్ అండి. ఇట్స్ నేవీ బ్లూ విత్ షేడ్స్ ఆఫ్ మెహందీ గ్రీన్. అండ్ లాస్ట్ కలర్ కాంబినేషన్ వచ్చేసి వన్ మోర్ ప్రిటీ కలర్, మరూన్ విత్ షేడ్స్ ఆఫ్ మెహందీ గ్రీన్. ఈ శారీస్ అన్నింటికి కూడా మనకి చక్కటి పళ్ళుస్ అయితే ఉన్నాయండి. టూ బ్లింగీగా కాకుండా చక్కటి సటిల్ షైన్తో చాలా బ్యూటిఫుల్గా ఉన్నాయి. ప్రైస్ వచ్చేసి 830 రూపీస్ మాత్రమే. మీరు పర్చేస్ చేయాలంటే లింక్స్ అనేవి మనకి డిస్క్రిప్షన్లో అవైలబుల్గా ఉన్నాయి. సో మీరు వెబ్సైట్లో షాప్ చేసేయచ్చు. నెక్స్ట్ ప్యాటర్న్ చూసేద్దాం. సో మనకి బగల్పురి శారీస్లో దిస్ ఇస్ ద సెకండ్ ప్యాటర్న్ అండి. మనకి సెకండ్ ప్యాటర్న్లో దిస్ ఇస్ ద బ్యూటిఫుల్ కలర్ కాంబినేషన్, మ్యాట్ రెడ్ విత్ మ్యాట్ బ్లాక్ అనమాట. షేడ్స్ అనేవి మరీ బ్రైట్గా, లైక్ ఒక డల్గా కూడా కాదు, పేస్టల్ షేడ్లో కూడా కాదు, కొంచెం ఆ కలర్ని మ్యాట్ చేస్తే ఎలా ఉంటుందో మనకి ఆ కలర్ షేడ్స్ అనేవి ఈ కలెక్షన్లో చూడొచ్చు. సో మనకి శారీ అంతా కూడా చాలా బ్యూటిఫుల్గా సెల్ఫ్ బార్డర్స్లో చూస్తున్నాము. టాప్ బార్డర్ చూసినట్టయితే మనకి ఇలా చక్కగా 3 ఇంచ్ బార్డర్ అండి. ఇలా బ్యూటిఫుల్గా జామెట్రిక్ వీవ్లో గోల్డ్ జరీ అనేది మనం టాప్ బార్డర్లో అంతా చూడొచ్చు. మిడిల్ పార్ట్ చూసేద్దాం. మిడిల్ పార్ట్ చూసినట్టయితే మనకి ఇలా చక్కగా రెడ్ బ్యాక్గ్రౌండ్ తీసుకుంటూ ఆన్ టాప్ ఆఫ్ ఇట్ వీ కెన్ సీ దిస్ బ్యూటిఫుల్ బాతిక్ ప్రింట్స్ అండి. బాతిక్ ప్రింట్స్ అంతా కూడా పెద్ద పెద్ద ఫ్లవర్ ప్యాటర్న్లో చక్కగా మనం మిడిల్ పార్ట్ అంతా కూడా డిజైన్ చేసుకున్నాం. బాటమ్ బార్డర్ చూసేద్దాం. బాటమ్ బార్డర్లో మనకి ఇలా చక్కటి 6 ఇంచ్ బార్డర్ అండి. ఇలా టెంపుల్ ప్యాటర్న్తో పాటు ఇలా చక్కటి జామెట్రిక్ ప్యాటర్న్స్ ఏవైతే మనం టాప్ బార్డర్లో చూసామో అవి బాటంలో కూడా కంటిన్యూ చేసుకుంటున్నాం. శారీ పళ్ళు చూసేద్దాము. శారీ పళ్ళు వచ్చేసి డిఫరెంట్ పళ్ళు అండి. చాలా చక్కగా కాంట్రాస్ట్ బ్లాక్లో అయితే మనం పళ్ళు చూడొచ్చు. పళ్ళులో మనకి బాతిక్ ప్రింట్స్తో పాటు గోల్డ్ జరీ కూడా వీవ్ చేసుకుంటూ పళ్ళు తీసుకున్నాము. మనకి టాజిల్స్ కూడా పళ్ళులో వచ్చేసాయి. శారీ బ్లౌజ్ చూసినట్టయితే విత్ గోట్ కాంట్రాస్ట్ బ్లాక్ బ్లౌజ్ అండి విత్ బోత్ సైడ్ సారీ. శారీ అయితే చాలా ప్రిటీగా ఉంది మనకి. మనకి శారీ ప్రైస్ వచ్చేసి సచ్ అ బ్యూటిఫుల్ ప్రైస్ అండి, 970 రూపీస్ ఓన్లీ. చాలా చక్కగా ఉంది. సెమీ స్టిఫ్ శారీ, మంచి లైట్ వెయిట్లో ఉంది. ఏంటంటే మనకి జనరల్గా కాంట్రాస్ట్ బార్డర్స్తో కాంట్రాస్ట్ పళ్ళుస్ చూస్తాము విత్ కాంట్రాస్ట్ బ్లౌజ్. ఈ శారీలో అయితే మనకి బ్యూటిఫుల్గా సెల్ఫ్ బార్డర్స్ వచ్చి కాంట్రాస్ట్ పళ్ళుతో కాంట్రాస్ట్ బ్లౌజ్ అనేది చూస్తున్నాము. చాలా చాలా ప్రిటీ ప్యాటర్న్ అండి. మనకి దీనిలో మరికొన్ని కలర్ కాంబినేషన్స్ కూడా అవైలబుల్గా ఉన్నాయి, అవి చూసేద్దాం. సో ఈ ప్యాటర్న్లో మనకి సెకండ్ కలర్ కాంబినేషన్ వచ్చేసి దిస్ బ్యూటిఫుల్ రేర్ కలర్ కాంబినేషన్ అండి, డార్క్ చిక్కు విత్ మరూన్. మనకి మరూన్లో పళ్ళుస్ అండ్ బ్లౌజ్ చూస్తాం. నెక్స్ట్ కలర్ కాంబినేషన్ వచ్చేసి
దిస్ డార్క్ షేడ్ అండి చక్కటి నేవీ బ్లూ విత్ బ్లాక్. ఈ సారీలో అయితే మనకి డిఫరెంట్ కలర్ కాంబినేషన్స్ అనేవి ఉన్నాయండి. డార్క్ షేడ్స్ అనేవి మనం ఈ సమ్మర్స్లో ఎక్కువ ప్రిఫర్ చేస్తాం కాబట్టి పేస్టిల్స్ కాకుండా పేస్టిల్స్తో పాటు. సో వీవ్ గాట్ బ్యూటిఫుల్ డార్క్ షేడ్స్ ఇన్ దిస్. అండ్ నెక్స్ట్ ట్రెడిషనల్ కలర్ కాంబినేషన్ అండి, హల్దీ ఎల్లో విత్ రెడ్. అండ్ నెక్స్ట్ వచ్చేసి ఇట్స్ బ్యూటిఫుల్ మెహందీ గ్రీన్ అండి, మెహందీ గ్రీన్ విత్ మరూన్. మరూన్లో పల్లు అండ్ బ్లౌజ్ వచ్చేస్తాయి. సారీస్ అయితే మనకి చక్కటి లైట్ వెయిట్ సారీస్ అయితే ఉన్నాయండి. ఇవి చాలా చాలా లైట్ వెయిట్గా ఉన్నాయి, మనకి సమ్మర్స్కి సచ్ అన్ యాప్ట్ అండి. అండ్ నెక్స్ట్ కలర్ కాంబినేషన్ వచ్చేసి టీల్ గ్రీన్ విత్ నేవీ బ్లూ. అండ్ ద నెక్స్ట్ కలర్ కాంబినేషన్ ఈస్ గ్రీనిష్ గ్రే అండి, డిఫరెంట్ కలర్ ఇది. ఇవి కొంచెం డిఫరెంట్ కలర్స్ ఏంటంటే ఇవి ఇంగ్లీష్ కలర్స్ మనకి పేస్టిల్స్లో ఇప్పుడు బాగా ట్రెండ్ అవుతున్నాయి. సో గ్రీనిష్ గ్రే విత్ మరూన్. అండ్ వన్ మోర్ బ్యూటిఫుల్ షేడ్ అండి, మ్యాజెంటా పింక్ విత్ నేవీ బ్లూ. సో మనకి నెక్స్ట్ కలర్ కాంబినేషన్ వచ్చేసి బ్యూటిఫుల్ కలర్ కాంబినేషన్ అండి, చక్కటి అరిటాకు గ్రీన్ విత్ బ్లాక్. అండ్ వీవ్ గాట్ వన్ మోర్ కలర్ కాంబినేషన్ అండి, దిస్ ఈస్ ద లాస్ట్ కలర్ కాంబినేషన్ ఇన్ దిస్ ప్యాటర్న్. అండ్ దిస్ బ్యూటిఫుల్ మెంతి గ్రీన్ విత్ చాక్లెట్ బ్రౌన్. కలర్స్ అన్నీ కూడా చక్కటి కలర్స్ అండి, మంచి కొన్ని ఇంగ్లీష్ కలర్స్లో, ట్రెడిషనల్ కలర్స్లో, అలాగే డార్క్ షేడ్స్లో కూడా మనం ఈ ప్యాటర్న్ అనేది చూసాము. సారీస్ అన్నీ కూడా నిజంగా చాలా లైట్ వెయిట్గా ఉన్నాయి, వేసుకున్నా కూడా చాలా హాయిగా ఉంటుంది సమ్మర్స్కి. మనకి బగల్పురిస్లోనే మరికొన్ని ప్యాటర్న్స్ అవైలబుల్గా ఉన్నాయి, అవి కూడా చూసేద్దాం. సో ఇవాళ బగల్పురి సారీస్లో దిస్ ఇస్ ద లాస్ట్ ప్యాటర్న్ అండి, చాలా చాలా బ్యూటిఫుల్గా ఉంది. ఒకవేళ మీకు వైట్స్ కాకుండా, ఆఫ్ వైట్స్ కాకుండా, లైక్ పేస్టిల్స్తో, లైక్ సమ్మర్స్ అంతా అలాగే కాకుండా కొంచెం డిఫరెంట్గా కావాలి డార్క్ షేడ్స్, అలా బ్లాక్ అనుకుంటే దిస్ ఇస్ ద షేడ్ ఫర్ యూ. బికాజ్ ఈ డిఫరెంట్ ప్యాటర్న్లో మనకు అన్ని కూడా బ్లాక్లోనే వస్తాయి బ్యాక్గ్రౌండ్. జస్ట్ ఈ ప్యాటర్న్ అనేది మనకి డిఫరెంట్ కలర్స్లో మనం చూస్తాము. సారీ వచ్చేసి మనకి ప్రైస్ 19 rupees ఉంది అండి. మనకి ఫస్ట్ కలర్ కాంబినేషన్ వచ్చేసి బ్లాక్ విత్ రామా గ్రీన్. సారీ చూసినట్టయితే టాప్ బోర్డర్ మనకి ఇలా బ్యూటిఫుల్గా జస్ట్ 1.5 inches జరీ అనేది రన్ చేసుకున్నాము, ఖడి జరీ చూస్తున్నాము. బ్యూటిఫుల్గా టైనీ బోర్డర్ అయితే మనం టాప్లో చూడొచ్చు. మిడిల్ పార్ట్ చూసినట్టయితే మనకి ఇలా చక్కటి చెక్అవుట్ ప్యాటర్న్ అయితే ఫస్ట్ మనం క్రియేట్ చేసుకున్నామండి. సారీ అంతా కూడా ఇలా బ్యూటిఫుల్గా యాంటిక్ జరీలో సారీ అంతా చక్కటి చెక్అట్ ప్యాటర్న్ అనేది మనం క్రియేట్ చేసుకుంటూ, ఆన్ టాప్ ఆఫ్ ఇట్ వీ కెన్ సీ దిస్ బ్యూటిఫుల్ బాతిక్ ప్రింట్స్ అండి. ఇలా పెద్ద పెద్దగా బాక్స్ ప్యాటర్న్లో ఇలా బాతిక్ ప్రింట్స్ అనేవి రన్ చేసుకున్నాము. సో ఇన్ బిట్వీన్ దెమ్ వీ హ్యావ్ దిస్ మల్టీ డిఫరెంట్ కలర్స్ లైక్ కాంట్రాస్ట్ కలర్. మనకి ఇలా రామగ్రీన్ అంతా కూడా షెవ్రాన్ ప్యాటర్న్లో ఇలా వి షేప్లో మనం ఇలా డిఫరెంట్ కలర్ని అయితే చూడొచ్చు మిడిల్ పార్ట్లో. అండ్ బాటమ్ బోర్డర్ చూసినట్టయితే సేమ్ యాజ్ టాప్ అండి, ఇలా 1.5 inches యాంటిక్ సరీ అనేది ఖడి సరీలో తీసుకున్నాము. సారీ పళ్ళు చూసినట్టయితే వీవ్ గాట్ ప్రిట్టీ అండ్ క్యూట్ పళ్ళు అండి, చక్కటి బాతిక్ ప్రింట్స్ అనేవి తీసుకుంటూ ఇలా యాంటిక్ సరీ కూడా రన్ చేసుకున్నాము విత్ కాంట్రాస్ట్ డ్రామా గ్రీన్. పళ్ళు మనకి ఫినిష్డ్ పళ్ళు వచ్చిందండి విత్ టాసెస్ రన్ ఇన్ ద బాటమ్. సారీ బ్లౌజ్ చూసేద్దాం. సారీ బ్లౌజ్ అయితే మనకి బ్యూటిఫుల్ బ్లౌజ్ అండి, బ్లాక్లో తీసుకున్నాము విత్ కడిజరీ అయితే సైడ్. మనం సారీలో చెక్స్ ప్యాటర్న్ చూసాం కాబట్టి బ్లౌజ్లో అయితే జస్ట్ స్ట్రిప్స్ తీసుకున్నాము యాంటిక్ సారీలో. సో మనకి సారీ ప్రైస్ వచ్చేసి జస్ట్ 9-10 rupees ఓన్లీ అండి. చాలా బ్యూటిఫుల్గా ఉంది. అసలు ఈ బగల్పురి సారీస్ అన్నీ కూడా ఇంతకుముందు చూసిన ప్యాటర్న్స్ అన్నీ కూడా చాలా తేలిగ్గా ఉన్నాయి, లైట్ వెయిట్గా ఉన్నాయి, క్యారీ చేయడానికి కూడా ఎలాంటి హ్యాజిల్ ఉండదు, చాలా బ్యూటిఫుల్గా ఉన్నాయి, ఈజీగా వేసేసుకోవచ్చు. సో మనకి ఈ సారీ ప్రైస్ వచ్చేసి 9-10 rupees అండి. మనకి ఇందులో మరికొన్ని కలర్ కాంబినేషన్స్ కూడా అవైలబుల్గా ఉన్నాయి, అవి చూసేద్దాం. సో మనకి సెకండ్ కలర్ కాంబినేషన్ వచ్చేసి దిస్ బ్యూటిఫుల్ బ్లాక్ విత్ గ్రీన్ అండి, లీఫీ గ్రీన్. అండ్ ద నెక్స్ట్ కలర్ కాంబినేషన్ ఈస్ బ్లాక్ విత్ శాండల్ యెల్లో.
సో ఈ ప్యాటర్న్లో మనకి బ్లాక్ బ్యాక్గ్రౌండ్ తీసుకుంటూ కాంట్రాస్ట్ కలర్ వచ్చేసి ఇలా షెవ్రాన్ ప్యాటర్న్లో బాడీలో చూస్తున్నాం కదా, షెవ్రాన్లో కాంట్రాస్ట్ కలర్ అయితే తీసుకుంటున్నాము. అండ్ నెక్స్ట్ కలర్ వచ్చేసి సో ఇట్స్ బ్లాక్ ఓన్లీ అండి, బట్ ఏంటంటే మనకి ఇలా లైట్ పేస్టల్ పర్పుల్తో మిక్స్ అవుతూ మనకి షేడ్ కొద్దిగా డార్క్ పర్పుల్ లైక్ డార్క్ వెర్షన్లో కనబడుతుంది. బట్ ఇట్ మోస్ట్లీ లుక్స్ లైక్ ఎ బ్లాక్ మిక్స్డ్ విత్ పర్పుల్ అన్నమాట, విత్ పేస్టల్ పర్పుల్ కాంట్రాస్ట్. అండ్ నెక్స్ట్ కలర్ ఈస్ వన్ మోర్ డిఫరెంట్ కలర్ అండి. మనకి ఇదైతే కాఫీ బ్రౌన్లో చూస్తున్నాము, డార్క్ కాఫీ బ్రౌన్ విత్ రెడ్. రెడ్ వచ్చేసి మనకి మంచి మ్యాచ్ కలర్లో ఉంది, మరి బ్రైట్గా కాకుండా సాఫ్ట్గా కాకుండా. సో చూసారు కదండి ఇవాళ ఎపిసోడ్, చక్కటి బగల్పూరి సారీస్ అయితే మంచి లైట్ వెయిట్లో డిఫరెంట్ కలర్ కాంబినేషన్స్లో అన్నీ కూడా అఫోర్డబుల్ ప్రైస్లో, అంటే మనకి 1000 బిలోనే మనం చక్కటి సారీస్ అనేవి చూసేసాము. సో మీరు కనుక ఈ సారీస్ పర్చేస్ చేయాలంటే ప్లీజ్ లాగ్ ఆన్ టు www.rkcollections.in అండి. మనకి ఇలాంటి సిమిలర్ కలెక్షన్ అనేది స్టోర్స్లో కూడా అవైలబుల్గా ఉంటుంది. వీవ్ గాట్ 4 స్టోర్స్ అక్రాస్ హైదరాబాద్, 2 ఆర్ఎన్ కేబిహెచ్బి. మనకి ఒక స్టోర్ వచ్చేసి ఇన్ ద నేమ్ ఆఫ్ ఆర్కే సెలెక్షన్స్ అండి. అనదర్ స్టోర్ ఈజ్ ఇన్ చందానగర్ opposite to Kazana Jewelers. One more store is in Dilshuk Nagar near Konark Theatre, and the other store is in Kottapet near Victoria Memorial Metro Station. So thank you so much for watching this video andi. Me ganaka video nachinatayite please like cheyandi, alage mee friends and family tho share cheyandi. Thank you so much, I'll see you in the next episode. Until then, namaste.